Nogu bai kha kleb o satane shada pajane shada yo le mata hena kleb na mai to brother a cho yu tu ho ha lao chen na na me te pa mo to la na e ku she me pa ni khala sa na e ku sala Mr. Brother ha lao na sa ga ne chi Sarjana, a Kupashe Memutia, Tatope, the Momica Toshata, a Capaton to Minji, the Trojan Law, Ita Law, Chita by La General, Lucia in Dai Tour, the Teru K, Kulayin Nyagotana, Jacutimajala, Kawana, a Shire Shiner, Shay. She had claimed her husband with Jana. She more like she had a family, Tadwa. Sene, Jenny Jotty, Japon Jayu, Solan Sotona. She was Jaw, Kutty Momika, no law. Tatu Mongo, no. She had a good to go near, go do near to talk, go do near to pay. Cô lọ dễ cho chân nhìn chân chí mong mình cả cơm cầu ta chỉ có nó mà cho được cô cho à chà nhọn liền đĩa chín đĩa bỏ lấy bỏ lần ta chỉ có nó nhỏ ít khó là bỏ kế lọ dễ ít khó là kế tổng xuyên ở lỡ mà lỡ cô mất trú lọ nia lỡ chè lỡ cô mới nhẹ đồ khó nó chỉ tự chà có đê xuyên đồ cô đê xuyên đồ có แสดงกูซ้อมมอให้วันเดียววันดีกูก็ยังให้ขอเก๋ว่าต้องเชื่อตรงไปจะหนีจะตีหล่อได้จะมีการหล่อเนื้อส่วนนี้จงในจงตีจงผู้ยืดซ้อนจะตัวแสดงยันเราสองคนจวนเราอย่างเดินออกกูจะกำมือตลอดเช้าจะลองจีตรงไปแสดงยันเราสองคนจวนเราไปอย่างหลับตาไปว่ากูเกลือเจยันเสริมต้องมีการเที่ยวว่า ก็เนี่ยมาอ่านยันตัวสามล็อตเต้ยังวิริจ่าแต่เป็นวันที่หนึ่งเนาะลูกเอ๋เตี้ยเราจีรัวตัวจีรอจะยังวิธีขอนอเจ้าหน้ากูเจ็ดชั่วสมัยเท่านั้นเตี้ยสี่มาเช็ดเอาละลูกจะไม่เจอเราเจอเราเตี้ยตัวบ้าตัวลูกเชื่อเราเลยตัวอยู่ปีหงหรือตัวปีหลอกเตี้ยอีเชื่อเราตัวหลอกละเดี๋ยวเราย้อนไปสวรรค์ตัวจีจะอ้อตัวเวียง แล้วที่เราโอเคแล้วเจ้ยันเราสามล็อตเตี้ยจีโตะจะเนี่ยก็มาตอนที่มัวหายสับสนดูจูเลยเตี้ยวิริจ่ามังมิกาเที่ยวมังบลอไอ้ละมัวเจ้าเจ้ามัวเป่าเขาจีละมัวอีลูปะเจ้าล้อทับหลังตอนหลังจอดจีโตเจ้เจ้าเนี่ยละน้อจงเนี่ยจงจีชะละ ตอนนี้ตัวละนี่อยู่จูนี่ติดตาโอเคกูจะมั่วไม่แม่ไหนจะจอดเสียเลยเราเราจะมั่วจะละหายเงินเจอเราจะเชื่อหนอนะหายเงินจีลีนอเลยกูจะจอดไม่แม่เลยนะก็เป็นตลอดชีวิตเลยอย่าจงไม่จ้าเลยจะมุ่งที่จะเลยหลอดเลยลงจอดตกเงินก่อนเลยนะ จะหนีมาให้ก็ท่านยังจะเนี่ยเจ้าตัวหนีมาสักแค่หนีมาเตี้ยยังไรหรือก็ไม่ยิ่งแบบหนีมาเขาไม่สักแค่หนีมาอย่างจริงจะใครเลยเขาจะยิ่งชิวอันนี้ได้ละเราจะบอกยังนั่นละต่อไปจะพัฒนาเฉพาะแค่ไหนเป็นเจ็บเป็นตัวมวยมุปปอนี่ป้าที่เด็กตัวแก่เราอยู่เชียร์น้องมอเตอร์ ไม่ผมมาเชื่อใจเนี่ยในใจมันมุกกันนะซาเตปุ่นเนี่ยภาษาเตปุ่นเนี่ยยังไหนเชื่อในยังอยู่นะอยู่ต่อเขยสิก้อยหรือกูลองเช็คกันเท่าไหร่ใจเนี่ยมึงอ่ะแต่สิกูเลยจะรู้ว่ากูหาจีเนียมมึงนั่นแหละกูน่ะกูหาจีเนียมมึงดีกว่า Hanya, kita ni lagi yang dah, saya hanya kita ni saya hanya apa ti?
Like a tina, oh, you intend that the mama and the laying, you take a lay, didn't you want any at all? You let the collect, conjecture, kuna, lunch, and neck, a leg, and mama, we dine. We tell me, but a lot of the city, they stay punta, you know. The teacher was draw a top, the so a bài lễ dự thời dự mua dự dự bố mua sổ họ cò nhau xưa ai đã loài thì lấy chữ kề đi hả giờ là họ cá nhau là lấy chữ kề đi cho bởi bên thì mà số kề cho nên nó thế hả thật thế lấy chữ kề ít chỉ lấy chặt thì mà ăn xuống đây đi lại rồi cho nó bữa đó là mà ai chỉ mua khay gì đi thế lôi nhau nhà thế này đi cho chú bảo thế đi thế này cho là mất thời mẹ vì nó tôi bây giờ bắt thâu nhau sao tôi chơi lại cậu à bây nhau chơi là cái chả tôi chơi thế cho nó chơi cho nó bút bê bỏ nữa chơi chơi cho nó chụp bút bê bỏ mà cho nó chơi hai sao cho nó mà chơi này thì bê bỏ chỉ tao bỏ chơi liên mua thật khai rồi liên mua thật khai tiền chơi mỗi ngày phải chơi làm chơi mỗi trong một chiếc cả tay tôi là chủ trong đó tôi giải mà giờ tôi giải nó chỉ chụp lại là nó chụp lại thôi giờ tôi nhảy nó nhưng trong cái thế này cái lò về cái chỉ mới giả chuyện em bộ đi nữa chẳng nhá nhà thì dù nhẹ giờ thực chạy tụi mỗi ngày sao na nhẹ xe dù to trên cao chỉ to một số và chủ tế chờ là giờ chân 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 tế chờ là giờ hạt tiền bị bắt tới là giờ cái giờ hai chờ là tao đi đâu nhẹ xe ga chỉ to bài na thì chỉ học bài bỏi ple là gì đông xe thì á bỏi ple xe chỉ to kia nó là gì đông theo cứ tiếp bỏ mấy chân này bài để tới chân lo nữa bọn này mà ăn tiền lử, tao khởi tiền lử, nư tiền lử, chứ tao cho tiền lử chứ kệ, là cho nào tiền nó chứ kệ, chia tuôn cho đi, chỉ tua đi, hào thế, tua đi, cho nó mà, cho nên mà tua chỉ nhau đó, cho nên là hay là, tua lên đây kiểu chỉ nhau là nó là, họ tua thì họ đây họ nên, họ nên lên chơi đi, họ cho nó chỉnh chơi mà, ôi, lấy bỏ tiền nó xuống mà nó cái liền, cái này nó ăn nó sao? Thì chỉ bố mấy tuần này tôi ấy yến giải bộ bớt xin này yến chỉ chỉ cái này mà nên tôi cái này nó là những cái bộ này mới nhiều à nên tôi bộ này là những cái giả anh chỉ tới mà nên là cái này nó sao ta chỉ bằng tôi mà cho tôi liệt cái bộ này sao giờ chỉ liệt anh em mà mình tôi giờ trong một thế giờ cho nên giờ liệt ta tôi thế mua mình nhập bộ tay bộ chơi ta đi đâu mà thì chỉ bằng đi tàu chứ anh thế là tên liền nó sao cái chơi chơi thổi thổi nên chơi nên hai luôn đó mà nên tôi liền mà ô chúng tôi hai tàu đi ô cho nên một tour là tour rồi cho nên kể rồi cứ tiếp bỏ đôi lo là nè cho xin này chăn nọ này chỉ chiếc chăn nọ hai luôn mà để điều số mà như chỉ đó là tôi hai tôi tôi kể bằng cái gì nói ô chỉ chiếc tiền thì khi thầu này tôi nè mỗi cho chế mà lìa thế tia có hai lấy chỉ vô đi nè lấy chỉ nong đi nè lìa chỉ lìa cho nên cho lìa cho đây thế này nè chủ yếu thầu này cho nên mình nói này nè mỗi không chú muốn chế đâu chế nên là ở ta hạt tiền lìa đâu bây giờ xem mà ấy thế là kết kết thế nào sát tha tao không được đâu thiệt nào đấy cháu qua thì mới cứ cái thiệt thì chỉ mang lẹ cha cho nên mà mong tôi mà cho lẹ cha đấy ta chỉ mà cho tôi lấy một đầu là tụi tôi nhưng mong tôi có hai đầu là linh hồn là tổ thế hả tổ là hai gia đình nó tự nè thì chỉ như này cho nó là những chuyện nhỏ thế hả như chú muốn bắt này mới nhiều này cái ông bên đó sao nè cái chú bên này vô ra nhất thì này mỗi ngày chỉ ta sẽ đừng nói bài cho bài nó đáng sao nào nhưng mà lúc mà lại nè yếu tâm qua cái lò chuyện đó yếu tôi khen thế à cái xe lô cho bố lò chuyện lên lên tôi khen mà ôi nãy có gì cho xuống giờ
กูจังชีเดินเดินเดี๋ยวมาถ้าหาเดี๋ยวมาล่ะล่ะล่ะลูกเป็ดเดินล่ะสุดแต่ชีตุกูจังชีเดินเดี๋ยวแล้วเท่าไรเดี๋ยวนั่งอยู่จะสู้นะตอนเดี๋ยวมาเป็นล่ะมิ้นเจ้าชีวะเท่าไรยังสงกรานเท่าไรยังยืนยงตัวเนี่ยกังกอลเลยเท่านั้นชิ้นนั้นเดี๋ยวมาตั้งชีวะ อินเดียเปลี่ยนนะสิเช่นเดียวกันจะต้องมองปลอกชิปปุ่นตัวเราเยอะพาร์ลูตู้ยังอยู่ยันเดี๋ยวมาเช่ยูอินกาเท่าอยู่ยันเดี๋ยวมาล่ะเนี่ยที่ดูนั่นจะเสียบล็อกบล็อกหมดเลยอยู่ยันตุลักกี้เอ้ยเป็นอะไรนั่นตัวใจอยู่เอ้ยเนี่ยมาปุ่งจุดนั่นตรงนั้นตัวอยู่รู้ไหมนัดชอสนะเรียบตากูจะหายอีกข่าวว่าเคลื่อนวิดีโอเนี่ยหายจ้า อีตัวเนี่ยมองมีการมองนะตัวเดียวมองว่ามองยังไงเอ็นจะหายใจเขาเดียวเยอะอะไรจะไปจะปนอะไรเยอะอะไรจะเนี่ยเที่ยวเลยจะไปจะสีนั่งเลยจะไปจะสีเลยจะสีนั่งจะเนี่ยเที่ยวเลยป้องหลอดร่างกายไปลูกกระเป๋ากระตาจะขนาดขนาดเดียวก็ตัวเรามันก็จะตุลักกี้เยอะเราจะเนี่ยป้องหลอดร่างกายก็ลูกกระเป๋าสระ แต่ตัวจนเชิดเกิดก็ปอบบุ้งเลยไม่จีเจมันมุ่งชัวร์เจย์ยังมุ่งชัวร์เชิดมาชัวร์เจย์ดูเออว่าจะทุนน้อยว่าเลยให้ไม่ลักกี้ได้ตอนยังต้องกันเนี่ยปุ่นนั้นชอบตาลีเลยเออเจ้ากัวจอมเม่เขาทอดเดาว่าตัวพ่อเยาว่าล็อก เราเห็นนะครับวิดีโอนะคุณอาจารย์ไม่ต้องเชื่อเนี่ยฮะอย่าตัวอุตินี่มันไทยเราเชื่อเนี่ยนั่งมูเชื่อเราเชื่อเนี่ยเขาปล่อยลงนี่จะได้เชื่อนะสารจะนะเป็นทางนอร์มอลมันเชื่อนะฮะจ้าตามเนี่ยดำกี้เนี่ยสปลายสำหรับผู้ดูผู้เชี่ยวชาญจ้าเป็นในที่อยู่ป่อเจ้าหน้าบุตรอาถรรพ์ส่วนที่เราเขาเนาะ เจ้าหน้าที่ของอเมริกาเขาจะก้มเนี่ยมาอาญาตัวสามรถเต้จะย้อนตื่นเราคุ้นเจี๊ยดีอย่าอินจิบมาม้วนจะหลักเท่าไหร่อย่าวีดันจีเอ็ดสักกี่ลูกเท่าเราเกี่ยวกับเราล้วนก็เราจะไปหาโอเคเราเจี๊ยดเออขอจริงเดียวต่อจากเจ้าหน้าจะเนี่ยก็มาเออต่อเนื่องสัวลูกชิฮะเลยอยู่จริงใจในหมู่อินวีนาทีเลยอยู่ในอินเปลี่ยนชีเอ็ดต่อตื่นเราตอนที่หัตถ์ เอ็ดต่อตื่นเราตอนที่หัตถ์มงมิกาซึ่งวิ่งจากมงมิกาชี้ยันตันทรอจากมงมิกาเฮาหนึ่งก็มาอาเจตันทรอลุติจะสับหลอกวิ่งจากกุมมิอิตเซียจากวันหนึ่งก็มาอากุมมิอิตเซียเดจากมงอเมริกาลินดัสอิตเซียสระจากเทลโมต้าเขาใช้ล้อหัตถ์เฮาลูกกับลันดูนาเป็นสิ่งมุทัลิจัตตาตอนมุสัสสุวันดูจู จงมีวัตถุที่ลำลีมาให้จุลีวันหมู่เทียนตามจีหล่อวิติคอสกิลูยันรุ่นตะวันเจ้าจะต้องหันใจเจ้าไปที่ลูกพี่อันดูจูไปที่มุ่งปล้องจิตตาโตคุ้มปล้องนอจิตตาหล่อตุ้ปีหันตัวละขอจิตตาปีหันตัวละ เจ้าวัยทูเจ้ามัวหลิวว่าเลยจิตต้องชอบเกลีจิตต้องเล่นได้เราจะไม่เป็นจันทร์ละมือจิ้งมุอีเกมอ๋อหรืออีเกลอว่าสั่งสื่อเที่ยจะเป็นกุญชิเขาเกลีหล่อเอ้ยจะนิยมวิธีเขาเกลูเกลูเราเจ้าหนึ่งมัวที่คองก็สระอย่าทำซะโดนแต่ว่าเทียนเนี่ยก็มาอาเทียจินดาวมุ่งไม่กะ เราเจนมุติข้าศึกมุติบันดาลวิธีข้าเชิงยาวก็ซื้อสามหมดตื่นรอลุ้มอยู่นักต่อยนักต่อละทองตาจ่ายเงินแต่ติดเตียอื่นเนี่ยจะปอดเศร้าหัวจุ๊กซื้อเนื้อหัวศอกเฟ้เนี่ยปอดซื้อก็เนื้อหัวเห็ดจีเรชอตุกปอดตาเราเนี่ยหายใจตายเราลุ้มตื่นตาเนื้อหัวอีเจกุลูเชิงมุนาบริวจะดอกโตซูเนื้อหัวเป็ดเตวะเจนตง มันยังลินดาเจ้าที่ลินหลับจะต้องเขาว่าพิชูชีแต่เมื่อปล้องดูปล้องดูเขาจิตต้องตาเราเขาปล้องดูต่อตัวละ
โอเคก็นายนี่จ้าเขาเห็นผุดนะเขาเนี่ยเขาสับเต้าเนี่ยสับปอกแล้วเราจะเขาเนี่ยเลือกเชื่อสาเนื้อสาเลยจ้าโอเคเจมี่ตุ๊บปอกเนื้อตุ๊บปอกเนี่ยตุ๊บนอแหละจะจอมแม่นะตอนนี้ใช่แต่เก๋มูติ๋วยงจ้าเลยนะแล้วเจ๋อมูจอยรูตัวเราเขาเราจะเจ๋อตัวอย่างเงี้ยเจ๋อมูตัวจะไปจอมมา
yeah. Well, let me guys stick around. To share that you pass subscribe to either. But subscribe to, actually, how about, but yeah, go to YouTube on but subscribe to either, video, to be shared in there. I tell him, let it go to George, I had a wish I said, big anti, not a me, Joe Mid Ball, ah. Joe Nimino, Jessel, Ning Top Ball, I touched top by now. Hot up by law. Let the pen change, Jonah. Jonah, not yet to be shy, Copain Chata Shia, sir. A bit on your law, hot, such a cheat, you can't hear. The chick could yell, show the ammo. Then you don't want to die, they may boss up, the mama. จะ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